హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో వాషింగ్ మిషన్లోని డస్ట్ ఫిల్టర్స్ ఉంటాయి కదా ఫ్రెండ్స్, వాటిని ఎలా క్లీన్ చేసుకోవాలో వీడియోలో షేర్ చేస్తున్నాను. ఈ ఫిల్టర్స్ అనేవి నేను చాలా రోజుల తర్వాత నేను తీస్తున్నానండి. సో అందుకని ఇంత డర్టీగా ఉన్నాయి. రెగ్యులర్గా క్లీన్ చేస్తూ ఉంటే ఇంత డర్టీగా అయితే ఉండవు. సో వీటిని ఎన్ని రోజులైనా సరే ఈజీగా క్లీన్ చేసుకునే విధానం మనం చూద్దామండి. మనము ముందుగా ఒక గిన్నెలో కొన్ని వాటర్ వేడి చేసుకోవాలి. ఇందులో ఒక టేబుల్ స్పూన్ సర్ఫ్, మనం బట్టలు పిండుకునే సర్ఫ్ ఉంటుంది కదండి, ఆ సర్ఫ్ వేసుకోవాలి. ఆ తర్వాత 2 టేబుల్ స్పూన్ల బట్టల సోడా వేసుకోవాలి. ఇది వేసుకోవడం వల్ల మనకి ఈ పాకెట్స్లో ఎంత డర్ట్ ఉన్నా సరే ఈజీగా క్లీన్ అయిపోతుంది. సో ఇది కొంచెం వాటర్ వేడైన తర్వాత ఇవి వేయాలండి. వేసిన తర్వాత మనం ఒక 10 to 15 మినిట్స్ వరకు ఇలాగే ఉడికించుకోవాలి. అటు ఇటు రెండు వైపులా అన్ని సైడ్ల ఉడికేటట్టుగా తిప్పుతూ ఉండండి. దీనివల్ల ఎక్కడ డర్ట్ ఉన్నా ఈజీగా బయటకి వచ్చేస్తుంది. సో మనం ఈ విధంగా 15 నిమిషాలు ఉడికించుకున్న తర్వాత మనం తీసేయాలండి. చూడండి, ఇక్కడ మనకి ఉడుకుతున్నప్పుడే వాటర్ అనేది కలర్ మారుతుంది. ఆ డర్ట్ అనేది అంతా బయటకు వచ్చేస్తుంది. మనము డైరెక్ట్గా వాషింగ్ మిషన్లో తీయగానే అలాగే పెట్టుకోవద్దండి, ఎందుకంటే చాలా డర్ట్ అనేది ఉంటుంది కదా. ఒక్కసారి మనం ట్యాప్ కింద వాష్ చేసుకున్న తర్వాత ఈ వాటర్లో వేస్తే నీట్గా ఉంటాయి. సో డర్ట్ అనేది సగం వదిలిపోతుంది అందులోనే. సో ఇక్కడ 15 నిమిషాల తర్వాత నేను వాటర్ అన్నీ తీసేసానండి. ఇక్కడ చూడండి, మీరు వాటర్లో చూడొచ్చు, గార పట్టినట్టుగా ఉన్న ఆ గట్టిదంతా కూడా బయటకు వచ్చేసింది. చూడండి, హ్యాండ్తో అనగానే మనము ఫింగర్తో ఇట్లా రబ్ చేస్తుండగానే అదంతా బయటకు వచ్చేస్తుంది. నేను చాలా రోజుల తర్వాత తీస్తున్నందుకు ఈ విధంగా ఉన్నాయండి, లేకపోతే ఇంత డర్ట్ అయితే ఉండదు. సో ఒక 15 డేస్కి ఒకసారి క్లీన్ చేసుకుంటే చాలా నీట్గా క్లీన్ అయిపోతాయి. ఈ విధంగా చేయడం వల్ల ప్రతి ఒక్కరికి పని అనేది సులువైపోతుందండి. ఈ వీడియో అందరికీ యూజ్ అవుతుందని అనుకుంటున్నాను. ఈ వీడియో ఎండింగ్ వరకు చూసేయండి, మీకు తప్పకుండా నచ్చుతుంది. ఇక తెలియని వారికి కూడా షేర్ చేయండి ఫ్రెండ్స్. నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక ఇవే కాకుండా ఇంకా చాలా వీడియోస్, అందరికీ యూజ్ అయ్యే వీడియోస్ నా ఛానల్లో ఉన్నాయి ఫ్రెండ్స్. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వాటిని కూడా చూడండి. ఇక వీడియో కంటిన్యూ అవుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. మరొక సరికొత్త వీడియోతో మళ్ళీ మీ ముందుంటాను. అప్పటి వరకు సెలవు.